어디서 먹을 거야? 응? 그냥 쭉. 여기? 응, 일단. 여기? 응. 내가 줄게. 엄마가 들어줄게. 여기. 응. 맛있겠다. 치즈 많이 넣었어. 응. 꺼져. 음. 맛있다.
진짜 맛있게. 응? 치즈 많이 넣었어. 아까 어구 물 주세요. 진짜 맛있다. 그죠? 맛있어. 너는 잡사야? 카톡하고 있어? 아, 더워. 음. 너무 맛있다.
콩을 지지르면서 먹는. 소풍이도 나도 좀 틀어주면 안 돼? 고기가 엄청 굵다. 그치? 이거 좀 몇 개 사놔야겠다 또. 잘 먹었다.